কিনারে যাও ছরে মোর গোলাপ ফুল। আগে ঠেঙেন তিনি যে কেন্দ্র তিনি 4 ঘর 5 ঘর তা কেন্দ্র তিনি ঘর ঘর খরাম আছে এবে কেন দিব পিলা ছ দুটা মোর ঘাটি দউছ ইয়ে তুমি কেনতা চড়ি দেলা না ইয়া কোনা সুকি গলা ইথর মা দুইটা ছুয়া এড়ে আছন তুই দউছন মা সুকমি নেই যে কা ধুমা হেমি হাড়া চুইছ পুরো পুছন কি মোর সব কটা গজা মুঙ্গ মকর এ ছায় ছায় উঠি দেখন ছায় ছায় উঠি দেখন হে দশরা মাসর ভাই যে পলেই গলা ন আগো কেনারে যাও চরে গোলা ফুল সমা কথা গজা মুঙ্গ মকর ছায় ছায় উঠি দেখন ছায় ছায় উঠি দেখন ই দশরা মাসর ভাই যে পলেই গলা ন হে দশরা মাসর ভাই যে পলেই গলা ন সদনীয় তৃতীয়া যাতরা আরে হাতে ধরি চুড়িয়া পসরা মনে পড়ুছে কে মনে পড়ুছে জয় করছি র সে রথযাত্রার কথা রথযাত্রা ଦି ଭେଣିଆ କେତେ ତମକୁ ଲାଇନ ମାରୁଥିବେ ଏଠି ଲାଗି ଜହାର କରିଛ ଏ ଆମେ ଦୁଇ ଜଣ ଯାଇଥିଲୁ ରଥଯାତ୍ରା ସଦନୀୟ ତୃତୀୟା ଯାତ୍ରା আর হাতে ধরি ভিজে দুনিয়া বসরা ভিতরে কাଣା কলল কানি পন্তে গঠেই দেলা কানি পন্তে গঠেই দেলা রসগোল্লা কা করা মনে নেই কেনার যাও চলে গোলাপ সময় কটা গজা মুঙ্গ মকর ছায় ছায় উল্টি দেখন ছায় ছায় উল্টি দেখন হে দশরা মাস ভাই যেতা বলে গলান হি দশরা মাস ভাই যেতা বলে গলান কথা মনে ছাড়ো এত রাতে তুমি কেনতা আসলো আমার ঘরকে হয় তোমার ঘর কি দেখো আমার ঘর কেনতা বনেছু না মন্দির মন্দির লেখে বনেছু নাই মাতর কুম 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 2 কুম 3 কুম আছে গো মেকে হেটা মজিনে মুই আর হে হলদিয়াটা ননি আর হেটা তোমার মা তোমার বারন্ডাবি ওসার চারি বাটর প্যারন্ডাবি ওসার আছে না অসুর মনে আসুন ই 2 বাটর কে অসুর মনে আছে কহ কাহে রাতে রাতে আস কহমি এ তোমার দিল কাছে যখন ইয়া কেতে গাঁজ খুঁজি দিল নাই পছরনো হ্যাঁ কাহে রাতে রাতে আসলো কহ জিয়া এবার কইছে শুনো সরি जो বলছে রে তোমার লোক বাকি পঠে দিয়া হইছে কা শুনবে গুটে কথা কহ সিনে সরলা লোকে কহমু কলারে সম্মান রক্ষা করি আমার কমিটির সদস্য বৃন্দ 100 কোটি ভারত মুদ্রা প্রদান করি से राधा कृष्ण चरणारविंदरे तांकर मन सदा सर्वदा रही थाउ बोलानंदे कवार हरि हरि बोलो ग्रामवासी कर मध्य मंगल होए कवार हरि हरि कवार हरि हरि बोलो कह वैसे नहीं के ई माई दुती का बोइले सुनलो सही आगो गुपतर कथाए कहूची मुही मकर कले कले कहमन कांतरे घाए कह कि माई मोते पेची छंती नंद नंदन किए किए लो
से पिला के नहीं जानो के हे चठा उठा होए होए আরে তুমঠারে তাঙ্কর বলিছি মন যেতে তো পুরুষ ভ্রমর মাই কৃষ্ণচন্দ্র সাঙ্গে গো বিহরি বরঙ্গে মহাসজনী হ্যাঁ আগে হে কৃষ্ণচন্দ্র সাঙ্গে গো বিহরি কে বরঙ্গে কে চলে এই খবরদার থিবা হেনতা কথা নাই কহব মাই তাহলে মুই খারাপ কথা কহিনি কৃষ্ণ চন্দ্র সঙ্গে বিহারি বলে কাড়ে তার মানে ভিড়াবো ভিড়াবো নেগো সঙ্গে যাত্রাপাতি দেখবো বেশর্মি লেখে কথা কি মাই কৃষ্ণচন্দ্র সাঙ্গে গো বিহরি বরঙ্গে ওহি পছে দেছি ডাইরেক্ট আগো ই কৃষ্ণচন্দ্র সাঙ্গে গো বিহা হে বরঙ্গে সজনী লো দেখো পুরা ভাগ্য ছিলা তোর কি কথা না রে লাজ শরম লাগুছে কি নাই तुमको कहला जे এটা কালা সর केन महती के लाज शरम नहीं इज्जत नहीं महत नहीं कपड़ा नहीं लता नहीं हिंता कथा है দেখো শুনো ওই তার সুকে ভিদে মুই নংলা হইছে হুঁ কথা শুনো হে কপড়া নেই লতা নেই বুঝছো 13 হাত শাড়ি হে তলে হন্তা ঘিরলে होचे ऊपरे हंता घिरले होचे कि माराठी का बोई रे बाई की हेलो किलो काहू सिकिलू सिकिलू আমারে পুলিশ পিলা ভাইয়া ওয়ানে করতে আমার টুপি লোক বাঁচা किए रक्षा नहीं करना आज जानी छो ওয়ে গো ইটা কেনতা পাপ কথা হে ओए गो हिंदी रे कवि माने लिख ले जे दिल लगी गधी तो परी क्या चीज है हक पैसा देना पुता तो चाह पीना प्यार नहीं करना तो घुट जे ये अलाजुगेन जानी छो कि नहीं जे मुई गोटे विवाहित नारी बोली ভগবান গড়ি দিছি যে পরর পিলা পরর টুকেল কে দে ছাতি তলে লেখে जे मुई काना जॉइन टुके लेके मुई तो बिहा सा मोर सरला आगो श्री कृष्ण हटंती मोर जान लागो लागता आगो श्री कृष्ण हटंती मोर हेटा केमने हरो जा बे शर्मी अलाजुगेन लाज शरम हेटा তোমার পাটি পৃথিবী होए गो तुमे चिंता कर हे हे केनता कथा कहि आसी মুই খরাপ কথা কইনি পড়ে केनता लोग মতে মন ধরবা ঠিক কইলো মতে পিটুছে ठीक कहू छै कि পিলা পিলি লোককে মতে পিটুছে মাগো कहे देखे ये वो हनुमान बाहर चुके हैं नहीं हे हेटा काना आनी छ सारी चीजें यहाँ तो मैं पुराण गायबे कि नहीं हेटा तो बसी कर सुनबा हेटा पिढ़ा आनी कर आसी तीन ठिकड़ी नहीं खापे ठिकड़ी है खाती ए दे इटा बसवा केन छन बोलछो का সেন্তি নেই কুঁড়ে কুঁড়ে কিন্দ্রে কিন্দ্রে কান মুড়ি মুড়ি চোকলো দে যদি সে নার কাকা বলো नहीं বসে ধরবি আর ঝাড়ি দে রাস্তা ঝাড়ি হি দেনি 100 रुपए ही करी हां हम जानी मते मार हां मारी दे बेरो मारी दे लियोर मां एक मग लियो ने बोलबो बे के बेल मारबो तोर के जीवन के हारबो पुता ए बुआ दुई लोग मोर आगो श्री कृष्ण हटंती मोर निजर भणन जा खात के नहीं देती हैं मके निजर भंजा बदले मोर पत्थर रख तांकर नामे कहि नहीं पाउलो ज्यादे तू हटे बड़ा सियानी एमन जानी कोन है कहितिवे पुणी दुती के गो सदानी तो बोले ने करबो विचार रे पत्थर काय कला बोलू छे समय दिछे पत्थर काहे कला बोलछ ए श्याम पत्थरर কথা শুননে पे बाप আমার বাকস দি আছে এটা বাকস है खेड़े बड़ा पत्थर के जिरे देला जोनी बाखल तो तमे
নি না কেবে বি পয়সা ধরে করে বাজার নেই যে খালি হাতে যাব কবি কেজি কেতে গো 100 করে দুইটা ভরবো বেগুন কেজি কেতে গো 60 ই ভরি ভরি তার দিন যাচ্ছে আনে করে উল্টি দুছি 4 কেজি 4.5 কেজি মুই পয়সা ধরে করে গনি মুখে নিয়ে চুলাই খালি 4 কেজি ঠুলে কাই করে সব করতে হবে তাহলে গুড়ে তালি মার ताली मारो जोर से ताली मारो बाहर वहां नहीं लेने बाहर चिरे तुम जा ये बुआ गो देखो मेहजिर साहा नजर बंदी है माइटा तो ना ताली तो नहीं मार लो नहीं ले किंदरी थी ता भर भर হে ছিরে মান নাই ক কানুর কথা কে ভঞ্জা মোর শ্রীপতি ভঞ্জা মোর শ্রীপতি 5 বরসর পিলাতে ছিরে মান ছিরে মান ছিরে মান নাই ক কানুর কথা কে ছিরে মান কালির মুই খেলুছিলে সুকা ভুই যদি হে গুলগুলা के तो देखलो सुका भुई खेलुथिला जे पेन गुडे बाल्टी झटकी दिथिले चिकाण हेती थे कोता तेर पच पचे कर खेलिथिता छी हे पिला तो यहाँ दे छुआ अछन ता रंगी रंगी खेलु छ हे पिला एंता कथा केंता कहबे जे तमे मते कहबा लागे कोहल लानो रे मकरो माहा को बिति हालो केरे खेला ना कोई दे या एड़ा हेलानो आगो देखितिल कालीर मुई खेलुथिले सुका भुई ये सिखलाई चल लाज सरो नहीं टिके ये सिखलाई चल लाज सरो नहीं टिके छिरे मा नहीं को कान कथा के छिरे मा नहीं को कान कथा के जो सिपिला के कहब सब पर लगे धन संपत्ति थीसी धन जन जौवन न रहे चुरे दिन से पिला जदि मते भल पाएसन पिला को गुटे कथा कहब तुमर माई घरे चारिटा दिगरे 16टा ताला देथिबे दुई दुईटा जगवाल 8टा जगवाल मते जगी कर रहबे से पिला जदि केनोटे सिगरेट पी लागो ने पीबे गुटे चाबी न मोर घर के खुलबे ताला के खुलबे तो आसबे जा ई कथा से पिला के कह आज खूब कथा कहिति कि आज समय नेनो जो से पिला के डाकबो सकाल पापते कहि देबो चल गो नहीं बोलसन क्या उपे आरो ने बोले मैं तो जेई दिले रे भोली थी जेई भी तिले रे मकरो औसत कथा नहीं कहबा मा हागो जेई रहती मके हे पिला के पसंद केन सिने बेला जेई तिले रे मकरो तार घर আছে द्वार আছে जमीन আছে বাড়ি আছে खेत আছে খোলা আছে জিও तार क्या बोल के देखि दिले तार जर्सी क्या मन ए बुम्बा बुम्बा मां बड़बड़ गाय छै हां 12 लीटर 13 लीटर दउ छ 12 3 13 टीन गोरस दउ छ ताकर क्या मन कर घरा के दगोली ए बुम्बा बुम्बा गोरस गाडबो मोही खाबो दही पीबो गोर से होजबो मुई देखो घाटी हो छै दही का दल दल उतार मोही खा मन मन उठा तार सुके पी जबार मुल मुल हसी दउती बजे तार सुके रस बाहर मोल हतो खाली
খালি গোরা তাকে খুলি বলবো নেই নেই যা নেই যাও এটা আমার দরকার নেই না ইমাই দুতিকা বইলে যাউছি মুহি আর মোর বল সে অনি মানিল নাই তোমার সত টাকা আনতা হেলা নেলে জিমি বলছিলে আগ শুনি রাধিকা ন দেলে উত্তরম উত্তর গুটে বিদার আর গলা বটে তোতে মরুহা পরগ ঘিচিবে বুড়া হুণার কিরাহি কর মরি যাব মুই তো ভগবান কে কিরা উঠো হো বলছি পিলা ছনে হেলা জি এ মা কেদেটা ঘর বালা করছি তিনটা মনুষ করতিনি তে পিলা ছনে হেলা সব পলালে না তিনটা নেই সে মোর দিওর মনে